When kindled your interest in mathematics? Probably at the age of 12. I was very lucky to get a very good teacher in middle school. I would say that behind every scientific career, there is a teacher. The teacher is a central person. My teacher was very encouraging, very supportive, and then I noticed that I like to think about mathematical problems, and I knew that I would try to enter the university and so on. Still very fondly remember her, very gratefully. Beauty. Beauty of doing that. I like it. There is also elements of sports. When many people are trying to solve some problem, there is an element of sports. Right. Well, it happens all the time. Mathematicians, they think about a problem all the time, 24 hours, 7 days a week. It is always with me, subconsciously. So when I read a book, or watch a movie, or listen to music, or sleep, I still keep working on it. And the idea may come at absolutely any moment. So what helps to get these ideas is to work non-stop. At some point, when you have been thinking about it for a long time, you no longer need paper. You see everything. Mathematics has dual nature. It is science, and very useful science, but it is also art. If you listen to conversation between two mathematicians, they will say, oh, that is beautiful, that is ugly. How do mathematicians recognize beauty? It's impossible to explain. It's because they read the works of great masters. In the same way as students of art institutes, they first copy paintings of great artists, just to develop taste. And musical students, they listen to classical music to know what is beautiful. In the same way with mathematicians. It's a very strange art, I would say, because millions of people can enjoy a painting. With some mathematical works, maybe 100 people can enjoy. And it is impossible to distinguish artistic part from the useful part. They are the same whole. They are undividable. Well, first of all, for those who are interested in mathematics, especially young people, thank you for being interested. A little advice, try to be active. It's very boring just to learn what other people have done. Try to solve problems, try to do exercises, try to do something.제가 생각할 때 가장 중요한 답은 빨간 약이라고 생각합니다. 빨간 약이 뭐 군대에선 만병통치약으로 쓰인 것처럼 사실 이제 매트릭스 영화에 보면 이제 니오가 빨간 약과 파란색을 고르잖아요. 그래서 현실을 선택을 하게 되는데 사실 우리가 진짜로 실제 세계에 살고 있는지 아니면 매트릭스에 살고 있는지 모르는 것처럼 아마도 그걸 탐구하기 위해서는 우리가 먼저 빨간 약을 선택하는 게 궁극적인 답변이 아닐까라고 생각합니다. 물리학은 사전적인 정의로 세상 만물의 이치라고 되어 있습니다. 결국 안 하는 게 없다는 거거든요. 그리고 두 번째로는 재밌습니다. 물리학만큼 재밌는 게 없기 때문에 사실 모든 것을 설명한다고 해도 과언이 아니기 때문에 물리학이 최고라고 저는 굳게 믿고 있습니다. 카오스 콘서트는 오라클이다. 매트릭스라는 영화를 보면 니오가 어려운 일이 있을 때마다 오라클 찾아가서 질문을 하고 답을 얻죠. 카오스 콘서트에 오시면 원하는 질문에 대한 원하는 답을 찾을 수가 있습니다. 네, 안녕하십니까. 오랫동안 기다리셨습니다. 여러분들이 듣고 싶은 강의 이제부터 들으실 수 있습니다. 저는 오늘 박수 또 치셔도 됩니다. 예. 저는 오늘 세 번째 강의를 맡은 모든 것들의 이론에 대해서 얘기할 카이스트 물리학과의 정하웅입니다. 뭐 제가 아까는 이제 모더레이터로서 잠깐 나왔었고요. 지금은 강연자로 나왔기 때문에 제가 일부러 다른 색깔 자켓을 바꿔 입고 왔고요. 이따가 토론 사회를 할 때는 다시 원래 사회자대로 돌아가도록 하겠습니다. 자,
제가 일단 뭐 저한테 익숙하신 분도 계시겠지만 혹시라도 모르시는 분들을 위해서 제가 좋아하는 슬라이드가 하나 있는데요. 제가 일단 제 자신을 먼저 설명을 해야 되겠죠. 제가 어떤 사람이냐면 뭐 물리학자고요. 저는 그거보다는 이런 사람으로 소개되기를 바랍니다. 저 가운데 있는 사람이 접니다. 자, 합성 아니고요. 요즘 뭐 합성이 많다고 하지만 이거 누군지 아시죠? 누구죠? 네, 에이핑크라고 하는 걸그룹입니다. 그 팬클럽 회원 숫자 기준으로 한 3위쯤 되는 어마어마한 걸그룹이고요. 제가 이 사진을 좋아하는 이유는 뭐 제가 에이핑크하고 사진 찍었다고 자랑하는 게 아니고요. 제가 어디 가서 이제 강의를 했고요. 그 다음에 얘네들이 공연을 했습니다. 그러면 대기실이라는 곳이 있습니다. 상상이 되시죠? 저기 쫙 에이핑크 있잖아요. 그럼 여러분 같으면 어떻게 하시겠어요? 와, 가가지고 사인 받고 막 사진 찍고 그러실 것 같잖아요. 저는 그렇게 안 했습니다. 저는 에이핑크한테 사인을 받는 게 아니라 제 책에다 사인을 해서 에이핑크한테 줬습니다. 저는 걸그룹한테 사인을 받는 사람이 아니라 사인을 해주는 사람인 거죠. 제가 그 정도 위치에 있는 사람입니다. 자, 그렇기 때문에 저는 오늘 강의를 하러 온 게 아니고요. 강연을 하러 온 게 아니고요. 공연을 하러 온 겁니다. 그러니까 여러분들은 편히 앉으셔서 기념 공연을 즐기시면 되겠습니다. 자, 시작은 아까 보시는 것처럼 의아하실 겁니다. 조금 아까 수학자들에 대해서 인터뷰를 하셨잖아요. 왜 수학자 인터뷰만 있고 물리학자 인터뷰만 없느냐? 생각해 보시면 아시겠지만 오늘 강연자 3명 중에 2명이 물리학자입니다. 그러니까 수학자가 한 명 모자라니까 인터뷰를 한 건 거고요. 그래서 저는 물리에 대해서 얘기를 시작하려고 하는 겁니다. 모든 것들의 이론을. 자, 모든 것의 이론이 아니고 모든 것들의 이론인 걸 제가 강조를 했는데요. 일단 물리에서 시작을 해야 되겠죠. 물리는 제가 말씀드린 것처럼 사전적인 의미로 세상 만물의 이치입니다. 하지만 이렇게 한문 써있고 이런 고리타분한 거 재미가 없기 때문에 학생들이 좋아하는 표현을 바꿔보겠습니다. 학생들은 이런 사전 모릅니다. 저게 종이 사전이라고 하는데 어린 학생들은 모르실 텐데 박물관에 가 있습니다. 옛날엔 저런 거 찾아서 공부하고 그랬거든요. 자, 요즘 애들은 종이 사전 대신에 뭘 보고 공부를 하냐면 네이버 지식인한테 물어봅니다. 네이버 지식인한테 물리가 뭐냐고 물어보면 세상 만물의 이치 같은 거 하나도 안 나옵니다. 뭐라고 나오냐면 어렵다고 나옵니다. 그냥 물리는 어려운 겁니다. 이놈의 물리가 어렵다는 얘기는 언제나 없어질지 모르겠지만 어렵습니다. 그리고 뭐 지루하고 까마득한 공식으로 채워진 뭐 창조주께서 만든 세계를 수식으로 풀어쓰는 과정, 그리고 또 신기한 게 괴짜 또는 천재들이 하는 이상한 학문이라고 되어 있습니다. 제가 물리학자라는 걸 믿으신다면 저는 괴짜 아니면 천재 둘 중에 하나입니다. 어떻게 되는지 이따 보시고요. 사실 뭐 네이버 화면을 못 보신 분들을 위해서 네이버 화면을 보여드리면 네이버 지식인에 물리가 어렵다라고 집어넣으면 물리가 어려워요 하면 저기 보시는 것처럼 6485건이 물리가 어렵다고 나옵니다. 사람들이 진짜 물리가 어려운 것 같습니다. 고등학교 물리가 너무 어려워요 유유 뭐 물리가 어려워요 하는 건 거죠. 근데 제가 물리를 그 연구하고 가르치는 입장에서 우리나라 인구가 5천만 명이 넘었는데 과연 5천만 명 중에 물리가 쉽다고 생각하는 사람도 조금 있지 않을까라고 해서 질문을 바꿔왔습니다. 물리가 쉬워요 라고 하면 과연 몇 명이 나올까요? 몇 건이 나올까요? 보통 이렇게 하면 뭐 검색 결과 없음 그런 걸 걱정하시는데요, 잘 보시면 물리가 쉬워요를 보셔도 6347건이 물리가 쉽다고 나옵니다. 근데 들여다보시면 물리가 쉬워요, 어려워요, 쉬워요, 풀어주세요, 쉬워요, 결국 어렵다는 얘기입니다. 이게 무슨 얘기냐면 네이버 지식인이라는 수준이 이렇다는 겁니다. 어려운 걸 물어봐도 어려운 게 나오고 쉬운 걸 물어봐도 어려운 게 나옵니다. 이렇기 때문에 네이버 지식인한테 뭘 물어보고 방학 숙제를 하는 건 절대 안 된다는 거죠. 여기 학생들 절대 네이버 지식인을 믿으면 안 됩니다. 자, 여기서 잠깐 PPL이라고 하죠. 티나게 광고하는 카오스 재단 홈페이지에 오시면 사이큐라고 하는 엄밀한 좀 더 전문적인 과학적인 질문에 대한 답변을 해주신 분이 계시기 때문에 루디라고 한 친구가 정확하게 답변을 해주기 때문에 정말 과학에 궁금한 게 있다면 네이버 지식인 같은 데 가지 마시고요. 카오스 재단에 오셔서 사이큐에 여쭤보시면 정확하게 답변을 얻을 수 있을 겁니다. 자, 그래서 실상을 들여다보면 사람들이 생각하는 게 네이버에 대해서 보시는 것처럼 과학 중에서 그 중에서도 물리라고 하는 것은 어렵다라고 생각하고 끝입니다. 고등학교 이후로 물리를 쳐다보기 싫다라고 생각하는 사람이 대부분 많아가지고요. 물리가 참 왜곡된 정보를 많이 갖고 있는데요. 물리에 대해서 이상한 상식, 잘못된 알려진 오해들을 풀어보도록 하겠습니다. 예를 들어볼까요? 자, 우리가 아는 물리학자가 있느냐? 사실 뭐 저를 물리학자라고 믿으신다면 뭐 그럴진 모르겠지만 한 명은 아시는 건데요. 사실 물리학자라고 물어보면 되게 이상하게 생각하시고 물리학자면 뭐가 이렇게 뿔테안경에 곱슬머리 같은, 아 조금 아까 박건 교수님처럼 곱슬머리 같은 그런 머리를 상상을 하시는데요. 사실 사람들이 물리학자라고 하는 거에서 되게 이상한 그 반감 또는 이제 이상한 오해를 하고 있다는 게, 사실 물리학자라고 하지 말고요. 제가 과학자라고 해볼까요? 길거리에 나가서 아무나 붙잡고 물어봅니다. 과학자 중에 누구 알아요? 하면 제일 많이 나오는 이름이 뭔지 아십니까? 그렇죠. 아인슈타인, 뉴턴, 갈릴레이 이 삼총사가 제일 많이 나옵니다. 중요한 게 뭐냐면 물리학자 누구 알아요? 물어본 게 아니고요. 과학자 중에 누구 알아요? 라고 물어봤는데 전부 다 물리학자를 답변했다는 거죠.
그래서 사람들이 옛날 사람들이니까 최근에 유명한 과학자 중에 누가 하십니까? 라고 질문을 하면 누가 가장 많이 나올까요? 호킹 박사가 제일 많이 나옵니다. 얼마 전에 작고 하셨지만 아직까지도 그 영역은 대단하게 되는 거죠. 자, 뭐 여기 여학생들과 여성분들 많으시니까 여성 과학자 중에 가장 유명한 사람 하면 누가 나올까요? 퀴리 부인 나옵니다. 이분도 물리학자입니다. 자, 이거 남의 나라만 얘기하다 보니 좀 자존심이 상하죠. 그러면 한국의 유명한 과학자 누구 있을까요? 라고 하면 황우석 박사님이 유명은 합니다. 근데 저희는 그런 분을 찾는 건 아니신 거죠. 그런 분을 찾는 건 아니라서 한국의 유명한 과학자 중에 여기 약간 나이 드신 분은 아시겠지만 누가 있죠? 이휘소 박사님이라고 계십니다. 이분이 이제 뭐 김진명 장편 소설이라고 하는 무궁화꽃이 피었습니다. 주인공이 되실 정도로 유명하신 분이시죠. 근데 물론 소설 내용은 뻥입니다. 당연히 말이 안 되는 건 거고 정말 똑똑하신 분이고 아까 박권 교수님 그 강의에서 나왔던 힉스 입자에 이름을 붙이신 분입니다. 그러니까 힉스 입자를 완전히 이해를 하시고 아 이게 맞구나라고 해서 이름을 붙여줄 정도로 대가의 풍모를 지니신 분이셨는데 안타깝게도 젊은 나이에 교통사고로 돌아가셨기 때문에 그런 엉터리 소설이 나오게 된 거죠. 자, 보시는 것처럼 옛날 사람, 최근 사람, 남자, 여자, 우리나라, 외국 할 거 없이 사람들이 아는 대부분의 과학자들은 물리학자라는 겁니다. 그렇기 때문에 물리학자가 이상한 사람들이 아니라는 거죠. 그럼 왜 이렇게 되느냐? 자, 조금 조심스럽지만 물리학은 다른 여러 과학 학문과 비교가 되지 않습니다. 레벨이 다르다고 얘기하는 거죠. 왜냐하면 자연의 아름다움을 예전부터 추구했기 때문에 그렇습니다. 자, 이렇게 얘기하면 물리학은 오래돼서 별로 할 게 없겠네라고 걱정하시는 분이 계신데 맞습니다. 오래됐습니다. 다른 학문, 생물이나 아 제가 이렇게 다른 학문 이름 얘기하면 안 되죠. 화학 아, 또 나오면 안 되죠. 그런 학문이 제대로 독립적이 전에 그러니까 이름도 붙이기 전에 이미 F는 MA를 하나를 가지고 우주의 모든 운동들을 설명할 수 있었습니다. 그럼 진짜 오래됐구나. 지금 요새는 뭐 하고 있을까라고 걱정하실 텐데요. 걱정 안 하셔도 되는 게 그 이에도 쭉 중요한 물리 결과들 많이 나오고 있습니다. 증거를 볼까요? 더더군다나 더 중요한 건 다양한 분야에서 활력을 펼치고 있다는 건데요. 증거를 보여드리겠습니다. 저는 과학자니까요. 증거 중에 별로 좋아하는 지표는 아니지만 사람들이 관심이 많은 노벨상을 볼까요? 노벨상엔 여러 분야가 있습니다. 노벨 물리학상, 화학상, 생물학상 뭐 여러 가지 있거든요. 신기하게도 노벨상 수상자들의 뒷조사를 해보면 물리학과 출신인, 즉 물리학자가 노벨상의 모든 분야를 다 탑니다. 노벨 물리학상은 당연히 물리학자가 타고요. 저기 보시는 것처럼 DNA 이중나선 구조를 밝힌 왓슨 앤 크릭에서 크릭은 물리학자인데 노벨 생리학상을 탑니다. 팀 베겐 물리학자는 노벨 경제학상을 타고요. 로드블라트라고 하는 물리학자는 노벨 평화상도 탑니다. 도대체 어떻게 물리학자가 노벨 평화상을 타나 봤더니 저 친구는 핵을 연구하다가 어느 순간부터 핵이 나쁘다는 걸 깨닫고 반핵운동을 하기 시작합니다. 어디 가서 핵이 나쁘다고 반핵운동을 하는데 아는 게 많잖아요. 박사학위가 있거든요. 그러니까 너무나 반핵운동을 잘하는 겁니다. 말빨이 먹히는 거죠. 그래서 너무나 반핵운동을 잘해서 노벨 평화상을 탑니다. 그 뒤로도 사실 핵물리를 전공하다가 반핵운동과로 돌아서서 노벨 평화상을 탄 물리학자가 또 있습니다. 그러니까 혹시 여기 노벨 평화상에 관심 있으시면 자제분들을 물리학과로 보내시면 되는 겁니다. 그럼 바로 노벨 평화상을 탈 수 있는 거죠. 자, 이렇게 얘기하면 너무 또 사실 제가 저 밑에 노벨상을 그리다가 공간이 있음에도 불구하고 안 채운 데는 이유가 있습니다. 저희는 좀 겸손하거든요. 왜냐하면 잘 보시면 노벨상 중에 하나 빠진 게 있습니다. 뭔가 빠진 거 보이시나요? 뭐가 빠졌죠? 문학상입니다. 이게 문과와 이과의 넘사벽이 하나 있어가지고 아직 그게 극복이 안 되고 있습니다. 이것만 따면 우리가 그랜드슬램이 달성이 되는데 그래서 다시 한번 말씀드리지만 자제분 중에 글 잘 쓰는 분이 계시면 물리학과로 보내주십시오. 저것만 따면 우리는 완벽해지는 완전체가 되는 겁니다. 이렇게 얘기하시면 수학하시는 분들이 뭐라고 합니다. 왜냐하면 수학엔 노벨상이 없거든요. 그래서 수학하시는 분들은 필드 메달이라는 걸 만들었습니다. 근데 그 필드 메달도 물리학자가 가만둘 리가 없잖아요. 저기 보시는 것처럼 에드워드 위튼이라는 물리학자가 가서 필드 메달을 땁니다. 그러면 공학자들은 노벨상도 없고 필드 메달도 없습니다. 그래서 공학은 아 우리는 상 같은 거 관심이 없어 라고 하는데요. 사실 지금 공학을 있게 한 소위 말해서 요즘 ICT라고 하는 인터넷을 가장 발전시킨 게 여러분 뭐라고 생각하십니까? 월드와이드 웹입니다. 이 월드와이드 웹도 사실 물리학자가 만들었습니다. 썬이라고 하는 입자 가속기 센터에서 입자 가속기에서 나온 데이터를 어떻게 서로 효율적으로 공유하느냐를 고민하다 만든 게 WWW고요. 그래서 전 세계에서 가장 먼저 만들어진 웹페이지가 HTTP의 첫 번째 페이지가 썬 물리학자가 만든 웹페이지입니다. 그래서 IT도 물리로부터 출발할 수 있다고 생각하는 거죠. 다시 말해서 물리 천지 창조론이라고 생각하시면 되는 겁니다. 자, 물리가 다는 범위는 이렇게 넓습니다. 아까 보셨던 양자역학부터 시작해서 김민영 교수님 말씀하셨던 우주까지 모든 걸 다 다룹니다. 볼까요? 사람으로 출발해서 안으로 들어가고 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 들어가면 핵이 나오고요. 그 다음에 뭐 DNA도 나오고요. 양자 나오고 전자 나오고 쿼크가 나옵니다. 여기까지 들어가면 갈 때까지 간 거죠.
거꾸로 아스페르만 내려가느냐? 아닙니다. 위로도 갑니다. 위로 올라가고 올라가고 올라가면 지구가 보이고요. 지구를 넘어서면 태양계가 보이겠죠? 태양계를 넘어서면 은하계가 보이고 은하계를 넘어서면 우주가 보이게 되는 겁니다. 여기까지도 저희가 연구를 합니다. 그래서 양자와 우주까지 이게 모든 것을 커버하는 게 물리기 때문에 물리는 모든 것을 다 한다고 생각할 수 있죠. 그런데 앞에 강의를 들어보셨으면 아시겠지만 양자역학 어렵습니다. 수학으로 우주가 뭐 수인지 모형인지 저도 열심히 옆에서 들었는데 무슨 얘기인지 모르겠더라고요. 괜찮습니다. 저도 모르는 건 거니까 여러분들이 괜히 겸언쩍어 하실 필요 없습니다. 진짜 어려운 건 겁니다. 저는 쉬운 얘기를 하겠습니다. 우리가 보통 사는 세계는 양자도 아니고요 우주도 아닙니다. 우리는 저 중간에 살고 있죠. 우리가 관심 있는 건 대충 이런 겁니다. 도대체 뇌는 어떻게 되고 왜 어떻게 해야 기억력이 좋아지고 어떻게 사람들이 살고 있고 어떻게 태풍을 피할 거며 어떻게 인터넷에서 빨리 영화를 다운로드 받는가, 이런 거에 우리는 관심 있죠. 저는 이런 거에 관심 있는 겁니다. 양자 중요합니다. 우주 중요합니다. 근데 별로 재미는 없습니다. 하지만 여기는 재밌습니다. 볼까요? 예를 들어서 드디어 호킹 박사님께서 다시 등장을 하는데요. 저 정도 되면 모든 것들의 이론이라고 해도 되지 않겠습니까? 양자와 우주를 제외하고 우리가 관심 있는 모든 것들을 설명하는 이론이 무엇이냐? 스티븐 호킹 박사가 그 석학으로 알려져 있잖아요. 이분한테 어떤 분이 질문을 했답니다. 뭐라고 얘기했냐면, 아까 들으셨겠지만 19세기에 이제 수학이 됐었고요. 사실 20세기는 거의 물리학의 시대라고 할 정도로 어마어마한 사람들이 물리학 세대를 했기 때문에 20세기는 물리학의 시대인 것 같은데, 그럼 21세기는 요즘 떠오르는 생물이 21세기의 생물 시대가 되지 않을까요? 라고 했더니 놀랍게도 호킹 박사께서는 아닙니다. 생물의 시대가 아니라 복잡성의 시대일 겁니다. 다시 말해서 21세기는 컴플렉시티, 복잡성의 세계일 거라고 얘기를 했습니다. 그럼 도대체 복잡성의 세계, 복잡계가 무엇이냐? 라고 할 텐데요. 복잡계는 하필이면 왜 복잡이란 단어를 썼는지 생각해 보시면, 아까 박광 교수님 강의에서 나왔듯이 질서와 무질서라는 게 있습니다. 질서는 아주 질서정연한 바둑판을 상상하시면 됩니다. 이거는요 아주 단순합니다. 왜냐하면 질서정연하기 때문에 모든 게 규칙적이라서 우리가 상상하기가 쉽죠. 그런데 그러면 무질서를 생각해 볼까요? 엉망진창의 무질서라고 생각해 보시면요, 이게 엉망진창이니까 되게 어려울 거라고 상상을 하시는데 사실 생각해 보시면 이것도 쉽습니다. 왜냐하면 너무나 엉망진창이기 때문에 아는 게 없습니다. 거기가 거기고 거기가 거기고 똑같다는 거죠. 주사위 던지는 걸 생각하시면 됩니다. 주사위를 저희가 던질 때 1이 나올지 2가 나올지 3이 나올지 모릅니다. 하지만 전부 다 6분의 1씩 나온다는 걸 알 수 있죠. 균일한 확률이기 때문에 오히려 우리가 예측하고 생각할 수 있는 게 맞습니다. 그런데 우리가 살고 있는 자연, 우리가 살고 있는 세상은 질서와 무질서의 중간 단계에 있습니다. 그래서 재미있는 겁니다. 예를 하나 들어볼까요? 여러분들 이따 끝나고 집을 가실 텐데요. 집을 어떻게 찾아가느냐? 만약에 우리 세상이 저렇게 바둑판처럼 아주 규칙적으로 생겼다면 집을 찾아갈 수가 없습니다. 왜냐하면 돌아다니면 어디가 어딘지 알 수가 없거든요. 똑같기 때문에 집을 찾아갈 수가 없습니다. 거꾸로 우리 세상이 완벽하게 무질서가 돼서 저렇게 생겼다고 칩시다. 그래도 집을 못 찾아가긴 마찬가지입니다. 어디를 쳐다봐도 똑같거든요. 어차피 집을 못 찾아갑니다. 그런데 이렇게 생기지 않고 우리 자연은, 우리가 사는 세상은 저렇게 생겼습니다. 적당하게 저렇게 생겼기 때문에 길을 따라가다 나무에서 꺾어서 물을 따라 돌아가면 우리 집을 찾아갈 수가 있는 거죠. 그래서 자연계는, 우리가 사는 세상은 질서와 무질서의 중간에 있는 애매한 영역이고 거기를 우리가 복잡계라고 부릅니다. 복잡계를 어려운 말로 정리하면 이렇게 되어 있는데요. 저는 글씨 많이 쓰는 걸 싫어하기 때문에 빨간 부분만 읽으시면 됩니다. 구성 요소들을 이해하는 것만으로는 설명이 되지 않는 시스템, 예상 외의 성질을 나타내거나 끊임없이 지나고 펼쳐지는 과정, 종합적으로 이해하는 시스템이고 비선형적이어서 개별 요소들의 행동만으로는 단순히 합해서는 유도할 수가 없다. 무슨 얘기인지 모르겠죠? 그냥 어렵다는 얘기입니다. 어려운 얘기를 하기 위해서 한 건데요. 그 어렵다라고 하는 것을 떠나서 사실 중요한 이유가, 세기가 바뀔 때마다 새로운 과학자들이 새로운 학문의 패러다임을 들고 나옵니다. 뉴턴이 만유역을 만들었고요. 막스웰의 전자기, 볼츠만이 통계역학, 슈레딩거가 양자역학. 저희가 21세기, 세기가 바뀌었기 때문에 무언가 새로운 게 나올 시기가 됐고요. 아마도 그 위치가, 제사진이 저기 나올 것 같지는 않습니다만 그 위치에 해당하는 게 복잡계 과학이라는 겁니다. 복잡계 과학에서는 어떤 걸 연구하느냐? 아까 말씀드린 것처럼 우리가 살고 있는 주변 세상을 연구합니다. 사회를 연구합니다. 예를 들면 왜 사람들은 협동을 하냐는 거죠. 이게 자기가 손해를 보면서도 협동을 하거든요. 자, 이게 이렇게만 살면 우리가 살기 좋은 사회인데 문제점도 있습니다. 경제 위기 또는 테러, 협동만 다 하고 있으면 좋겠는데 저런 일이 벌어진다는 거죠. 도대체 왜 벌어지냐는 건 거죠. 또 연구 대상은 바이오입니다. 생물학 정말 어렵습니다. 살아있다라고 하는 걸 이해하는 게 되게 어렵거든요. 특히나 뇌 같은 거 요즘 인공지능을 통해서 많이 연구를 하고 있지만 아직도 밝혀진 게 없습니다.
뇌 알면 좋습니다. 노화를 알아서 우리가 안 죽으면 좋겠잖아요. 저런 연구를 하고 있지만 아직은 걸음마 단계라고 보시면 됩니다. 이 동네도 나쁜 게 많죠. 이게 잘 되면 좋은데 이런 것들이 있어서 암이니 에이즈니 또는 치매라고 한 것들이 아직도 이해가 안 돼서 우리가 너무나 고생을 하고 있습니다. 이런 것들을 복잡하게 해서 풀고 싶은 겁니다. 또한 IT도 마찬가지입니다. IT, 인터넷 오브 띵스라고 해서 사물 인터넷, 조금만 있으면 별의별 것들이 통신을 다 하겠죠. 만년필과 공책도 서로 통신을 할 겁니다. 그래서 살기 좋은 사회가 되긴 하는데요, 문제는 좋은 면만 있느냐 아니라는 거죠. 언제나 부작용은 함께 따라오는 거라서 보시는 것처럼 가짜 뉴스와 소위 말하는 통제와 감시라고 하는 데이터를 이용한 통제와 감시라고 하는 이면도 있게 된다는 거죠. 자, 이런 애들을 보시면 사회나 인터넷 생명현상, 저 중간에 있는 우리가 가장 관심 있어하는 저 영역들의 대상들을 살펴보시면 어려운 문제긴 하지만 우리가 관심 있는 문제인 거죠. 그럼에도 불구하고 쳐다보시면 뭔가 중요한 공통점이 하나 있는데요, 저 안을 잘 들여다보시면 그림에서 눈치채다시피 쟤네들은 전부 다 모든 것들이 연결된 대상이라는 겁니다. 예를 들어볼까요? 사람들이 연결된 게 사회고요, 컴퓨터가 연결된 게 인터넷이고 뉴런들이 연결된 게 뇌입니다. 사람을 예를 들어보겠습니다. 아, 사회가 이제 결국은 네트워크인데요, 여기서 점에 해당하는 건 사람들이고 선은 사회관계죠. 누가 누구를 아느냐라고 하는 겁니다. 사회학자들이 옛날부터 연구를 많이 해서 가장 잘 알려진 게 6단계의 분리라는 겁니다. 여러분도 들어보셨을 겁니다. 세상에 누굴 잡더라도 서로 6단계면 잘한다 라고 해서 세상이 좁다 라고 하는, 그래서 전염병과 소문이 빨리 퍼지는 이유도 저기서 근거한다고 알려져 있죠. 자, 이렇기 때문에 사람은 6단계면 연결된다 라고 하는 건데요, 혹시 제 강의를 이전에 들으신 분은 아시겠지만 제가 6단계의 분리를 가지고 하는 실험이 하나 있습니다. 그게 뭐냐면 제 책에도 써 있다시피 김태희 찾기 프로젝트라는 게 있습니다. 과연 저로부터 김태희까지 6단계만에 갈 수 있냐는 건 거죠. 중간에 다섯 사람만 찾으면 김태희한테 연결이 되기 때문에 김태희를 찾기 위해서 제가 12년 전부터 무던히 노력을 했으나 아직까지도 김태희를 못 찾았다라고 책에 써 있거든요. 그런데 드디어 김태희를 찾았습니다. 그것도 다섯 단계가 아니라 겨우 세 사람을 거쳐서 만났습니다. 그래서 제가 제 책에다가 김태희하고 비씨 부부잖아요, 사인을 해서 드렸습니다. 증거를 보여드려야 되겠죠? 자, 왼쪽이 최근에 나온 B.C의 앨범이고요, 오른쪽이 제 책입니다. 펼쳐보시면 제 이름이 써있죠. 사인을 다 받았습니다. 그래서 김태희 찾기 프로젝트는 다섯 단계 안쪽으로 끝났습니다. 그래서 김태희 찾기 프로젝트는 공식적으로 종료가 됐습니다. 그러면 이제는 쭈입니다. 자, 이제부터는 여러분들이 나서셔서 트와이스의 쭈이를 아시는 분이 계신다면 카이스트 물리학과 교수가 애타게 찾고 있다고 꼭 전해주시기 바랍니다. 이제는 쯔위 찾기 프로젝트가 오늘부로 시작된 겁니다. 여러분들이 애써주셔서 빨리 쯔위를 만났으면 좋겠습니다. 트와이스가 요즘 대세거든요. 네, 결국 보시면 아시다시피 사람들을 연결하는 것, 컴퓨터를 연결하는 것, 뉴런을 연결하는 거 보시면 연결은 중요합니다. 얼마나 중요하냐? 신기하기도 합니다. 제가 동영상 하나를 보여드릴 텐데요, 이거 보신 적 있는지 모르시겠지만 자, 이런 동영상이 있습니다. 아이고. 메트로놈이 있습니다. 뭐 피아노 학원 가면 많이 있잖아요. 메트로놈을 이제 다 흐트러트려서 저렇게 움직이면 시끄럽죠. 제각각 움직이니까요. 그래서 이걸 사실 너무 시끄러워서 따닥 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 시끄러우니까 저거를 이제 한꺼번에 움직여서 박자를 맞추고 싶습니다. 그러면 이제 잡았다가 딱 놓으면 될 텐데 그렇게 안 합니다. 어떻게 하냐면 이 친구는 메트로놈을 판자에 얹어서 그거를 설명없이 들어서 콜라캔 위에 놓습니다. 그리고 조금 기다리시면 어떤 일이 벌어지는지 한번 볼까요? 신기하게도 박자가 안 맞았던 메트로놈들이 저절로 박자를 맞춰나가기 시작합니다. 그래서 정확하게 박자가 맞는 거죠. 이걸 싱크로나이제이션 또는 동기화 과정이라고 합니다. 신기하게도 바닥을 통해서 연결이 됐기 때문에 서로 동기화가 되는 겁니다. 더 놀라운 게 뭔지 아십니까? 쟤네들이 딱 맞았잖아요. 사실 저게 뭐 메트로놈 박자를 아시는 분은 예를 들어서 128 박자라고 하면 전부 다 128 128이었으면 맞을 수도 있습니다. 근데 더 신기한 건 뭐냐면 저 박자들은 다 다릅니다. 하나는 128이고요, 하나는 126 125 129 130 이렇게 돼 있는데도 불구하고 저렇게 맞는다는 겁니다. 그걸 증명하기 위해서 여기 보시는 것처럼 저렇게 맞아져 있는 거를 거꾸로 다시 땅바닥에 내려놓으면 이게 전부 다 128이었으면 똑같이 맞춰지겠죠. 계속 움직일 텐데요, 보시면 아시겠지만 내려놓은 즉시 조금 있다가 각자 자기 박자로 찾아가기 때문에 결국 다시 안 맞아집니다. 그러니까 박자가 안 맞는 거를 들어다가
콜라켄이 얹어놓으면 맞는다는 건 거죠. 그게 신기한 건 겁니다. 박자가 안 맞았는데도 불구하고 올려놓으면 다시 맞는다는 거죠. 그래서 동기화 현상이라는 게 신기합니다. 근데 동기화 현상이라는 게 저런 메트로놈에서만 가능하느냐? 아닙니다. 생물에서도 가능합니다. 그게 뭐냐면 여기 보시는 것처럼 반딧불이 아시죠? 반딧불이 깜빡깜빡 하는 것들이 신기하게도 자기네들끼리 서로 주고받아서 동기화가 되고요. 보시는 것처럼 새들이 저런 군무를 펼치잖아요. 자기들끼리 동기화해서 같은 방향으로 움직입니다. 저게 아름답고 되게 신기한데요. 저거 설명하고 싶습니다. 그래서 물리학자들과 여러 학자들이 저거에 대한 모델을 생각해봤습니다. 도대체 새가 어떻게 군무를 이룰까? 해봤더니 단순하더라고요. 여기 보시는 것처럼 새들은요, 한 방향으로 간다. 그리고 앞에 있는 새들만 본다. 그리고 방향을 맞추려고 한다. 그리고 중심으로 모이려고 한다라는 것을 그 컴퓨터 시뮬레이션을 돌리시면 여기 보시는 것처럼 거의 비슷한 모양의 새들의 움직임을 컴퓨터 시뮬레이션으로 재현해낼 수가 있습니다. 그러니까 어려운 문제가 아니라는 건 거죠. 새들이 앞을 보고 방향을 맞추려고 하고 주변과 흩어지지 않으려고 한다라고 하는 것만 넣으면 이런 모양을 설명할 수가 있다는 겁니다. 정말 아름답지 않습니까? 아주 간단한 것으로 우리가 보고 있는 저런 자연현상을 설명할 수가 있다는 겁니다. 그런데 이렇게 단순했으면 제가 복잡계란 말을 쓸 이유가 없겠죠. 이게 왜 복잡해지는지를 지금부터 보여드리겠습니다. 이게 이제 아프리카의 어떤 국가에서 일어난 일인데요. 아프리카의 이제 해안에 있는 수산업을 주로 하는 국가인데요. 이 국가에서는요, 저 밑에 있는 남방대구라는 생선을 잡아서 파는 게 주요 수출품입니다. 그러니까 돈을 많이 벌기 위해서 생선을 많이 잡아야 되죠. 그래서 연구를 했습니다. 연구를 해봤더니 남방대구를 많이 잡기 위해서 고민을 하다 보니까 남방대구를 바다표범이 잡아먹는 걸 알아냈습니다. 그래서 어떻게 생각했냐면, 아, 바다표범을 없애면 남방대구를 안 잡아먹을 테니까 남방대구가 많이 잡히겠지라고 해서 사냥을 통해서 바다표범을 없앴습니다. 그리고 바다표범을 많이 죽인 다음에 그물을 딱 던졌습니다. 이제 고기가 많이 잡히겠지라고 했는데 고기가 더 안 잡히는 건 거예요. 그래서 왜 그러지? 남방대구 없어졌는데? 하고 봤더니 무슨 문제가 있었냐면 저 위에 상어가 있었습니다. 상어가 원래는 바다표범을 잡아먹어야 되는데 바다표범 없어지니까 남방대구를 더 많이 잡아먹는 건 겁니다. 그러니까 망한 건 거죠. 아, 그럼 이제 어떻게 해야 될까요? 상어를 죽여야 되겠죠. 그래서 열심히 상어를 죽이려고 했더니 옆에 뭐가 있는지 모르거든요. 그러면 저걸 다 죽이면 어떻게 연결되는지 모르거든요. 그러니까 이게 단순한 문제가 아니랍니다. 1차원적으로 생각해가지고는 한 단계 건너 한 단계 건너를 해결할 때마다 새로운 곳이 연결돼서 새로운 문제가 생길 수 있기 때문에 이게 어려운 문제라는 건 거죠. 그래서 이런 게 어렵다는 건 거고요. 그러면 연결을 우리가 다 파악하면 되느냐? 그렇지도 않습니다. 왜냐하면 또 이런 문제가 있거든요. 연결을 꾸역꾸역꾸역해서 다 찾았다고 싶지다. 그러면 무슨 문제가 있냐면 많이 들어보신 나비 효과라는 게 있죠. 케오스 이론이 있기 때문에 아주 조그만 차이가 점점점 벌어져서 베이징에서의 날개짓이 뉴욕의 태풍을 일으킨다라고 하는, 처음엔 똑같지만 시간이 지날수록 전혀 다른 태풍의 궤도를 우리가 예측하기 힘든 이유가 이렇기 때문에 그렇습니다. 아주 처음엔 비슷해서 예측이 가능할 거라고 했지만 점점 갈라지기 때문에 전혀 다른 결과가 나와도 이상한 게 아니라는 건 거죠. 초기 조건의 민감성 때문에 우리가 설명할 수가 없다는 거죠. 그러면 할 수가 없느냐? 우리가 할 수 있는 일은 없느냐? 과학자들이 이렇게 멍청하지는 않습니다. 할 수 있는 것도 있습니다. 예를 들어볼까요? 여기부터 이제 제가 했던 연구를 이제 말씀드리려고 하는데요. 요즘 아침마다 이제 차 막힐 때, 특히나 서울에서 아침에 강남역 부근이라든지 유명한 곳이 있잖아요. 차 막히는 곳 정말 힘들어 죽겠습니다. 차 막히는 것도 문제지만 CO2, 이게 대기가스, 그것도 문제가 있는 거거든요. 그래서 공해를 줄여보자라고 하는 문제를 풀어보려고 합니다. 당연히 시작은 어떻게 하는 거냐면 차를 효율적으로 분산시켜서 차가 안 막히게 해야 되는 거죠. 시작은 도로 지도부터 합니다. 그리고 우리가 아는 게 뻔한 게요, 오래 가면, 멀리 가면 오래 걸릴 거고요. 그 다음에 도로 폭이 넓으면 빨리 가고 차가 많아지면 느려진다라고 하는 건 다 알고 있습니다. 그래서 저걸 계산에 넣어가지고 우리가 차가 움직일 때 얼마나 그 시간이 필요한지를 계산할 수 있겠죠. 그런데 문제가 하나 있습니다. 이게 그래서 어떻게 보내는 게, 어떻게 분산시키는 게 최적화냐라고 하는 최적화 문제를, 가장 좋은 솔루션을 찾는 문제를 하는 건데 두 가지 답안지가 있기 때문에 그런데요. 자, 답안지 중에는 절대적 최적화와 상대적 최적화라고 하는 두 가지 답이 있습니다. 이제 글로벌 옵티멈 또는 유저 옵티멈이라고 부르기도 하고요. 제가 파란색은 절대적 최적화고 빨간색은 상대적 최적화인데요. 방금 이제 보여드릴 만화는 제가 만든 게 아니니까 괜히 오해하시면 안 됩니다. 요즘 오해하실까 봐 그냥 인터넷에서 찾은 그냥 우스개 유머니까 그 괜히 오해를 안 하셨으면 좋겠는데요. 이거 보신 적 있으신지 모르겠지만 이런 만화가 있습니다. 뭐냐면 남자와 여자한테 갭이라는 청바지 가게에 가서 청바지를 하나 사세요라는 미션을 주고 백화점 앞에 내려줍니다. 그럼 저기 보시는 것처럼 남자는 파란색을 따라서 백화점 입구에서 들어가서 우회전을 하고 좌회전을 해서 갭에 가서 청바지를 삽니다. 그래서 시간이 6분이 걸리고 비용이 33달러가 들립니다.
그런데 똑같은 미션을 여자분들한테 주면 백화점 입구에 내려서 내려온 다음에 갭은 이쪽인데 반대 방향으로 가가지고 메이시에 갔다가 JCPenney 갔다 시얼스에 갔다가 토탈 시간이 3시간 26분이 걸리고 청바지 사는데 $876가 듭니다. 자, 어느 게 좋은 답일까요? 남자분들은 아마도 저 파란 답을 좋아하실 거고 여자분들은 빨간 답을 조금 더 선호하실지 모르겠습니다. 남자분들은 사모님과 쇼핑을 가셨을 때 파란 걸 고집하시면 집에 가서 저녁 먹기가 힘드니까 빨간 답을 고려해야 되겠죠? 자, 이게 절대적 최적화와 상대적 최적화라는 겁니다. 좋은 답안지라고 하는 것은 개인차가 있다는 겁니다. 제가 남녀 차이를 얘기하는 게 아니고요. 개인차가 있을 수 있다는 거죠. 그게 무슨 얘기냐? 이런 겁니다. 제가 교통체증 문제를 풀기 위해서 이런 상황이라고 칩시다. 저희 보시면 10명의 사람이 있는데요. S는 집이고 T가 회사라고 칩시다. 저런 사람이 회사를 가는데 길이 두 가지가 있습니다. 좀 단순해서요. 저 위에 있는 길은 뭐냐면 고속도로입니다. 되게 넓잖아요. 근데 고속도로이기 때문에 좀 돌아가야 됩니다. 그래서 저기는 한 차 한 대가 가도 10분이 걸리고요. 두 대가 가도 10분이 걸리고 세 대가 가도 10분이 걸리고 네 대가 가도 10분이 걸립니다. 그런데 밑에는 지름길이라서요. 빨리 갑니다. 그 대신 한 대가 가면 1분이 걸리고 두 대가 가면 2분이 걸리고 세 대가 가면 3분이 걸리고 네 대가 가면 4분이 걸리고 이렇게 걸린 겁니다. 차가 많아지면 막힐 테니까요. 자, 저런 상황일 때 10명이 저기를 가려고 하면 어떻게 분산해서 가는 게 가장 좋은 답이냐라고 하는 문제를 풀어본다고 합시다. 자, 어떻게 가야 되느냐? 소위 말하는 수학적인 최소값이 무엇이냐를 계산해보면 이건 2차 함수를 금방 풀 수가 있기도 하고요. 또는 다 해보면 됩니다. 10명, 1명, 9명, 1명, 8명, 2명 해보면 정확하게 나온 답이 뭐냐면 5명, 5명 보내는 게 제일 좋은 답입니다. 5명, 5명을 보내면 저 위에 가는 사람들은 고속도로로 가니까 5 곱하기 10분이 걸릴 거고요. 밑에 사람들은 5명이 가니까 지름길에서는 5명이니까 5분이 걸리겠죠. 그래서 5 곱하기 5에서 토탈 시간은 75분이고요. 1인당 시간으로 나누면 7.5분이 걸립니다. 저만큼이 걸리게 되는 건 거죠. 자, 그래서 이게 가장 좋은 답안지입니다. 수학적으로 제일 좋은 답안지인데요. 문제는 뭐냐면 잘 생각해 보시면요. 저기 있는 저 친구가 생각을 합니다. 이게 이상한 겁니다. 저 친구는 이게 제일 좋은 답안지라고 해서 아침마다 저렇게 고속도로 출근을 하는데요. 이상한 걸 발견합니다. 아침에 출근길을 나서면서 옆집 철수 아빠를 봤는데 이 친구가 부엌에서 커피 마시고 있는 건가요? 저러다 지각할 텐데 라고 하고 자기는 열심히 갔거든요. 근데 회사에 도착했는데 철수 아빠가 회사에서 커피를 먹고 있는 건 거예요. 오, 이상하다. 내가 먼저 출발했는데 잘 보니까 뭔가 이상한 게 발견됩니다. 나는 고속도로로 가느라고 10분이 걸리는데 쟤는 밑으로 가느라고 5분밖에 안 걸리거든요. 이거 밑에가 수상하다는 건 거죠. 오, 왜 나는 10분인데 쟤는 5분이지? 고민이 되기 시작한 겁니다. 그래서 막 고민을 해보니까 내가 저기 가면 어떻게 되지? 라는 생각이 들기 시작하는 겁니다. 저희가 좋은가? 라고 하는 생각이 드는 거죠. 생각해보시면요. 저 사람이 저 밑으로 가면 6명이 가게 됩니다. 그렇기 때문에 차가 더 막히기 때문에 아래는 6분이 걸립니다. 하지만 나는 원래 10분이 걸렸었거든요. 그러니까 밑으로 가면 나한테는 4분이 이득입니다. 물론 다른 사람들은 1분씩 늘어나지만 그건 내가 알 바는 아닌 거죠. 내가 최고니까, 내가 중요하니까요. 그래서 밑으로 가게 됩니다. 그래서 6분이 되게 되는 거죠. 저렇게 가게 되면 저기 있는 저 위에 있는 친구가 또 생각합니다. 저 사람은 왜 밑으로 가지? 위로 가는 게 제일 좋은 거라고 했는데 하고 자기도 시뮬레이션을 해봅니다. 생각을 해보니까 내가 저기로 가면 7명, 7분, 나한테 3분이 이득이네. 갑니다. 그러면 또 다른 사람이 생각하죠. 내가 저기 가면 8분? 나한테 2분이 이득이네. 가야죠. 저기 네 번째 사람도 내가 저기 가면 9분? 아직 나한테 1분이니까 이득이니까 가야죠. 자, 저 끝에 있는 친구가 제일 멍청한 친구인데요. 저 친구는 상황 파악을 못합니다. 왜 다 저기 가지? 저기 가야 되나 보다라고 해서 그냥 나도 모르게 갑니다. 그래서 이렇게 결론이 납니다. 즉 원래는 보시면 모든 아이들이 아래로 10명이 가서 10분 곱하기 10 10명 해가지고 100분이 걸리게 되는 겁니다. 원래는 잘 나눠가면 7.5분에 갔던 것이 10분이 걸리게 되는 건데 이걸 막을 수 있는 방법이 없다는 거죠. 누구한테 위로 가라고 얘기하겠습니까? 이건 안 된다는 거죠. 이게 절대적 최적화와 상대적 최적화의 차이라는 건 겁니다. 근데 이게 단순히 그 문제가 아니라 절대적 최적화로 즉 75분에 갈 수 있는 걸 100분에 가기 때문에 사실 33%의 낭비가 있다는 겁니다. 우리가 잘 코디네이션해서 잘 조정해서 갔으면 좋겠을 텐데 더 손해가 있다는 거죠. 이게 소위 말하는 이기심의 대가고 비효율성이 증가한다라고 하는 겁니다. 그래서 저렇게 비효율성이 된다는 건데요. 사실 우리 출근길이 고속도로 지름길 저런 건 없잖아요. 그래서 저희가 실제 상황에서 이게 되는지 한번 해봤습니다. 미국 보스턴 케이스인데요. 보스턴에서 실제로 저기 출발점을 잡고 여기에 회사를 잡은 다음에 실제로 여기서도 그게 되는지 한번 해봤습니다. 왼쪽이 상대적 최적화고 오른쪽이 절대적 최적화입니다. 한 명이 갈 때는 상관이 없지만 두 명, 세 명, 네 명, 다섯, 여섯 이렇게 늘어가면 늘어갈수록 점점 그 움직이는 양상이 달라서요. 여기 보시는 것처럼
절대적 최적화와 상대적 최적화를 보시면 오른쪽에 동그라미 친들을 보시면 절대적 최적화는 저 밑에 키를 사용해야 되는데 안 사용한다는 거죠. 그래서 실제 보스턴에서도 저런 일이 벌어지고요. 실제로 얼만큼 낭비가 일어나는지 봤더니 여기 보시는 것처럼 무려 30% 정도가 낭비가 일어날 수가 있다는 겁니다. 그러니까 실제 도로도 사람들의 이기심 때문에 저런 채증이 일어난다는 겁니다. 보스턴뿐만 아니라 저희가 런던과 뉴욕을 조사했을 때도 저렇게 나옵니다. 자, 그럼 이걸 어디서 사용하느냐? 일단 논문부터 써야죠. 저희는 학교에 있기 때문에 논문을 썼고요. 그 다음에 사실 문제점을 발견했으면 해결하려고 노력을 해야 되겠죠. 그럼 도대체 교통체증을 어떻게 해결하느냐? 당연히 다리를 건설하고 도로를 넓히고, 이게 이제 보통 공무원들의 생각이고 나라의 위정자들이 특히나 국회의원들이 하는 겁니다. 내가 다리 놔줄게 또는 도로 넓혀줄게 라고 하는데 문제가 있습니다. 이게 브레스 패러독스라고 하는 건데요. 똑같이 여기 보시는 것처럼 집에서 회사를 가는데 지름길과 고속도로, 고속도로 지름길이 있다고 칩시다. 10명이 간다라고 하면 이 상황에서는 5명, 5명이 가는 게 가장 좋은 답안지입니다. 이게 가장 빨리 가고 5명이니까 5분, 10분에서 15분, 위로 가도 15분, 아래도 15분이기 때문에 아무도 불평이 없습니다. 그런데 어떤 멍청한이라고 하면 돼. 어떤 그 돈 많은 국회의원이, 자기 돈은 아니지만 와가지고 내가 다리를 놔줄게라고 저기다 다리를 놓기 시작합니다. 지금 이 경우에는 다리가 없을 때는 상대적 최적화와 절대적 최적화가 똑같이 150입니다. 근데 다리를 놓는 순간 사람들이 다 저기로 갑니다. 그래서 결국 200분이 걸립니다. 그러니까 멀쩡한 도로 시스템에다가 공짜 다리를 놔주는 바람에 오히려 더 증가를 한다는 거죠. 이렇기 때문에 이게 뭐냐? 다리 건설이 항상 능사 아니고 도로를 넓히는 게 능사가 아니라는 거죠. 다시 말해서 삽질이 삽질이 되는 겁니다. 그렇기 때문에 이런 계획 없이 이렇게 했다간 문제가 된다는 거죠. 이게 복잡계를 몰라서 그런 겁니다. 근데 실제도 이렇게 되느냐? 제가 부스톤에다 다리를 놔보려고 했지만 그 돈이 많이 들어서 못 놨고요. 그냥 저희는 다리를 놓는 대신에 포토샵으로 다리를 지웠다 살렸다 할 수 있습니다. 왜냐하면 지운 다음에 계산을 하고 다시 살렸다가 계산을 하면 되니까요. 그래서 저희가 조사를 해봤더니 놀랍게도 여기 보시는 것처럼 저기 점선으로 되어 있는 도로는 막아버리는 게 오히려 교통 흐름에 도움이 된다는 겁니다. 다행히 보스턴은 다리는 다 괜찮았는데요. 저희가 보니까 런던에 저기 있는 저 다리는 막는 게 전체 교통 흐름에 도움이 된다는 거고요. 맨하탄도 저기 점선으로 된 부분은 막아버리는 게 오히려 교통 흐름에 도움이 된다는, 소위 말하는 브라스 패러독스라고 하는, 뭔가 직관과 어긋나는 그런 걸 우리가 알 수 있게 되는 겁니다. 그래서 이러한 것들을 풀 수 있는 복잡계의 접근 방법도 있고요. 사실은 조금 더 큰 주제로 가볼까요? 도시의 도로뿐만 아니라 사실 우리가 여러분들이 살고 있는 사회와 지구가 잘 살고 있는 걸까요? 생각해 볼까요? 이게 도시와 산업화가 점점 가속화되고 있는데 이게 쉽지 않은 복잡계 문제인 게요. 좋은 소식은 있습니다. 여러분들한테 또 하나의 그 반상식적인 얘기를 알려드리면, 맨하탄이라고 하는 도시하고 시골 버몬트라고 하는 지역이 누가 더 환경 친화적이냐라고 하면 대부분 다 시골을 고르실 텐데, 놀랍게도 탄소 배출량을 비교해 보면 맨하탄이 훨씬 더 탄소 배출량이 적답니다. 왜냐하면 사람들이 교통체증이 있고 힘들기 때문에 자전거도 타고 걷고 대중교통을 이용하고요. 시골에서는 슈퍼마켓 가려면 차 몰고 가야 되고 어딜 가더라도 차를 몰아야 되기 때문에 인구당 탄소 배출량을 보면 도시가 훨씬 더 에코 프렌들리하다는 겁니다. 즉 도시 친화적이라는 거죠. 그래서 신기하게도 탄소 배출 입장에서 보면 도시가 더 효율적이라는 게 아이러닉하게도 나옵니다. 하지만 문제는 뭐냐면, 나쁜 소식은 저것 빼곤 다 납습니다. 도시라고 하는 게 교통 문제 있죠, 환경 문제 있죠, 주택 문제 있죠, 기타 뭐 범죄니 하는 저런 문제가 있기 때문에 결국은 문제가 있다는 거죠. 자, 그러면 어떻게 해야 되느냐? You move to an 이거를 you move to an 박권 교수님도 영화를 보셨으니까 매트릭스 요원, 매트릭스 스미스 요원이 얘기하겠습니다. Until every natural resource is consumed, and the only way you can survive is to spread to another area. There is another organism on this planet that follows the same pattern. Do you know what it is? A virus. Human beings are a disease, a cancer of this planet. You are a plague, and we are the cure. 네, 인간은 지구의 암적인 존재고 바이러스입니다. 생각해 보십시오. 여기서 살다가 여기 다 황폐화되면 다른 데로 옮겨서 다 엉망을 만들고 또 엉망을 만들고 하고 있다는 거죠. 진짜 그러냐라고 하는 걸 볼까요? 자, 우리의 현재와 미래를 정확히 보기 위해서는 우리가 정확한 현실을 알아야 됩니다. 다시 말해서 데이터로부터 그 정확한 답변을 얻어야 된다는 거죠. 데이터 중요하고 점점 더 중요도가 높아지는 이유가 4차 산업혁명이라고 하는, 사실 이제 ICT 미래라고 하는 것처럼 데이터가 많아지고 있기 때문에 우리가 직접적으로 문제에 접근할 수 있는 가능성이 생겼습니다. 인터넷에 60초에서 일어나는 일들을 보시면 어마어마한 일들이 60초 안에 일어납니다.
2017년과 2018년을 비교해봤을 때 가장 차이가 큰 게 넷플릭스와 인스타그램입니다. 여러분들 이제 셀카즘 인스타그램에 그만 올리셔도 될 것 같습니다. 너무나 많은 데이터가 올라가서 문제가 되고 있고요. 그 문제 때문에 어두운 면도 부각되기 시작했는데요. 여러분들이 들고 다니는 핸드폰은 너무나 위험한 감시 도구입니다. 여러분들이 갖고 있는 핸드폰에 깔려있는 앱 중에 43%는 여러분들의 GPS 정보를 요구합니다. 이 GPS 정보가 왜 중요하느냐? 여러분들이 어디 있는지를 알고 있다는 거거든요. 그렇기 때문에 이미 2012년도에 여러분의 휴대폰 데이터로 여러분들이 24시간 후에 어디에 있는지를 20m 이내로 예측할 수 있게 된 상황입니다. 이게 좋게 사용하면 GPS는 좋습니다. 이게 호주의 사례인데요. 호주는 사면이 바다로 둘러싸 있잖아요. 그래서 호주의 각 지역에서 몇 월 달에 무슨 고기가 잡히는지 어종 맵을 구하려고 했습니다. 그럼 나가서 열심히 낚시질을 해야 되거든요. 근데 생각해보니까 낚시질 할 필요가 없습니다. 왜냐하면 사람들이 인스타그램에다가 다 사진 찍어 올렸습니다. 그렇기 때문에 사진에 보면 다 GPS가 있거든요. 그림을 다닥다닥 붙였더니 아, 몇 월 달에 여기서 무슨 고기가 잡히는구나, 여기서 잡히는구나. 그냥 밖에 안 나가도 다 이런 맵을 바로 구축할 수가 있습니다. 이건 좋게 쓴 경우죠. 나쁘게 쓰면 어떻게 되느냐? 범죄 수사, 뭐 저 나쁜 일 하는 사람이니까 오케이라고 치는데요. 정부가 중국을 생각해보시면 아시겠지만 위협과 사회 통제를 위해서 저런 데이터를 사용하고 있습니다. 기업은 더 문제가 있는데요. 실시간 광고입니다. 여러분 앵그리버드 깔려 있으신 분들은 확인해보시면 아시겠지만 앵그리버드는 GPS랑 아무 상관이 없습니다. 그럼에도 불구하고 GPS를 클릭하게 돼 있습니다. 왜냐하면 앵그리버드는 게임 아이템을 팔아서 돈을 버는 게 아니고 여러분들의 GPS 정보를 모아서 데이터 브로커한테 팝니다. 그리고 그 데이터 브로커는 그 데이터를 받아서 여러분들의 프로필을 만들어서 광고회사한테 다시 팝니다. 즉 앵그리버드는 게임 앱이 아닙니다. 여러분들의 GPS 정보를 모아서 파는 나쁜 앱이 되는 건 거죠. 그렇게 해서 돈을 벌고 있는 겁니다. 이게 얼마나 무서운지 아시겠죠? 그 뒤로 사실 여러 가지로 여러분들 핸드폰에 전화를 걸어서 여러분들 위치를 추적하는 앱도 있고요. 정말 정말 많습니다. 얼마나 많은 데이터가 저장되느냐? 놀라실지 모르시겠지만 페이스북의 입장에서는요. 여러분들이 인터넷에서 뭐 하는지 골라서 저장하지 않습니다. 그냥 요즘은 저장 장치가 싸기 때문에 그냥 다 저장합니다. 여러분들의 마우스가 어떻게 움직였는지, 여러분들이 클릭을 어디다 했는지, 여러분들이 스크롤을 어떤 속도로 하는지 다 저장한다고 생각하시면 됩니다. 그게 작금의 현실입니다. 핸드폰을 하는 모든 것과 컴퓨터를 하는 모든 것이 저장된다고 생각하시면 편합니다. 편한 게 아니겠죠? 두려운 겁니다. 그걸 누가 들여다본다고 생각하십시오. 그렇기 때문에 이젠 도청이 필요 없습니다. 그냥 웹 기록과 컴퓨터 기록과 핸드폰 기록만 쳐다보면 감시가 가능한 세상이 되었다는 거죠. 그래서 이렇게 얘기하면 뭐 너 죄지었니? 뭐 이렇게 왜 걱정이 많아? 라고 하실지 모르겠지만 사실 프라이버시와 보안은 상호 대척적인 관계가 있는 게 아닙니다. 보안과 프라이버시는 따로 놀 수 있는 거가요. 프라이버시가 중요한 이유가 뭐냐면 사실 프라이버시는 사회가 변화하는 초기 조건입니다. 여러분들이 생각해 보시면요. 미국에서는 지금 동성결혼과 마리화나가 합법화가 되고 있거든요. 그게 왜 이렇게 된 거냐면 당연히 마리화나 불법입니다. 근데 꼭 이상한 애들이 나와가지고 해봅니다. 해보면 나쁘면 사회가 그걸 정화작용을 통해서 못하게 합니다. 근데 해봤는데 그리 나쁘지 않으면 소문이 나고 조금 더 하고 조금 더 하게 되고 그러면 불법이긴 하지만 어느 정도 허용이 되고 그게 많이 허용되면 합법화가 되는 겁니다. 그런 걸 우리는 변화라고 부릅니다. 근데 완벽한 감시가 되면 저렇게 이상한 애들이 저런 걸 할 시도조차 할 수가 없습니다. 그러면 변화가 있을 수가 없게 되는 거죠. 이게 지금 중국이 하는 건 건데요. 중국이 모든 사람들에게 감시를 해서 모든 변화의 동인을 다 잘라버리면 과연 이게 변화나 발전이라는 게 가능할지 저는 부정적으로 보고 있습니다. 어느 정도냐? 중국은 얼굴 인식을 하는 안경을 사용하는 경찰이 등장을 했고요. 옛날에 뭐 검문 검색을 하면 가방 소지품을 주셨는데 아닙니다. 요즘은 핸드폰을 주십니다. 핸드폰에 딱 꽂으면 이 사람의 지워졌던 그 기록과 이 안에 무슨 정보가 들어있는지를 스캔하는 장치까지 만들어서 저런 걸 검열 검색을 하고 있습니다. 얼마나 무서운지 보이는 거죠. 또 다른 거는 빅데이터에서 나오죠. 이놈의 페이크 뉴스라고 하는, 옛날에는 저렇게 페이크 뉴스가 누가 봐도 페이크 뉴스라는 걸 알았습니다. 힐러리 클린턴이 뭐 외계인을 입양했다라고 하는, 저거는 그냥 말도 안 되는 페이크 뉴스라고 하는 걸 알아서 그냥 허하하 그리고 웃었지만 문제는 뭐냐? 요즘은 빅데이터와 인공지능이 만나서 이것도 많이 보셨을 겁니다. GAN이라고 하는 간이라고 하는 건데요. 진짜 같은 가짜 비디오가 너무나 자연스럽게 만들어집니다. 이게 어느 정도 자연스러우냐? 최근에 나온 건데요. 페이스북에 가시면 눈 감은 사진을 눈뜬 사진으로 자연스럽게 바꿔줍니다. 이제는 사진 찍을 때 눈 감았다고 구박할 필요 없습니다. 페이스북에 올리시면 알아서 다 고쳐줍니다. 심지어 이런 것도 합니다. 와이파이에서 나온 신호를, 반사된 신호를 추적해가지고 여러분 벽 뒤에서 어떤 일이 일어나는지도 저렇게 맞춰낼 수 있는 인공지능까지 되어 있습니다. 벽 뒤에 숨어서 한다고 되는 게 아니라는 겁니다. 이게 작금의 AI와
인공지능이 하고 있는 일이라는 거죠. 무섭지 않습니까? 이게 계속되면 이런 게 가능한 겁니다. 여러분들의 아무나, 이게 인공지능이라는 게 패키지로 나와 있기 때문에 아무나 쉽게 접근이 가능하거든요. 그래서 아무나 쉽게 모든 영상을 만들 수 있다면 이게 실제로 일어났든지 아니라든지 상관이 없습니다. 그러면 도대체 뭘 믿어야 될까요? 이메일이 친구가 보냈는데 이게 친구가 보낸 건지 AI가 보낸 건지 믿을 수가 없고요. 전화를 받아도 이게 AI 보이스가 만든 건 건지 진짜 전화인지 알 수가 없고요. 다시 말해서 이게 인포칼립스라고 해서 신뢰가 붕괴된 사회가 되는 겁니다. 완전 정보의 멸망이 되는 거죠. 그럼 어떻게 해야 되느냐? 그렇게 되면 지구의 멸망이 오겠죠. 묵시록의 사기사라고 하는, 이게 이제 좋은 표현은 아니지만 이 저 책의 저자가 얘기하기로 지옥의 묵시록의 4개의 기사가 될 애들이 쟤들이라고 이제 책을 썼었는데요. 놀랍게도 IT업계는 발전을 빨리 하기 때문에 옛날엔 가파라고 불렀는데 최근에 페이스북의 주가가 떨어져서 마가라고 바뀌었습니다. 마이크로소프트가 더 잘 나갈 거라고 해서 저렇게 바뀌기 때문에 쟤네들이 결국 데이터를 쥐고 있다는 게 나와 있습니다. 자, 그럼 뭘 어떻게 해야 되느냐? 당연히 테크놀로지가 발달해야 되고 법제적인 규범이 따라야 되는 건 거고요. 그래서 등장한 게 블록체인입니다. 이게 이제 비트코인 때문에 이상하게 암호화폐 때문에 이상한 곳으로 이제 오해되고 있는데요. 사실 데이터의 연결성을 공개하는 투명성을 보장하는 거래인 겁니다. P2P로부터 출발했고 사실 인터넷이라고 하는 게 처음엔 연결만 신경 썼기 때문에 보안에 취약하고 이제 악의적인 공격에 취약하기 때문에 블록체인이라고 하는 프로토콜을 통해서 신뢰의 인터넷을 구축하자라고 하는 게 되고 있는 건 거고요. 신뢰 인터넷이 어떤 거냐면 이런 겁니다. 이게 사실 우리가 A한테 충성을 해야 되는, 아시잖아요, 스카이넷에 충성을 해야 되는 게 이겁니다. 이게 일본의 시험지인데요. 일본의 시험지에서 3 더하기 1을 4라고 썼는데 틀렸다고 채점을 했습니다. 왜냐하면 4의 저 위에가 붙었다는 거거든요. 4를 쓰는데 위가 붙었다고 해서 틀렸습니다. 왜 틀렸느냐 봤더니 AI가 4를 9라고 인식하기 때문에 4는 앞으로는 저렇게 쓰면 안 된답니다. AI가 판별하기 쉽게 4는 띄어서 써야 4가 되고 붙였으면 9가 된다는 거죠. 도대체 AI가 먼저인지 사람이 먼저인지, 그렇기 때문에 앞으로는 컴퓨터 코드가 새로운 법이 될 가능성도 있다는 건 거죠. 이게 블록체인에서 스마트 컨트랙트가 요구하는 바가 되는 겁니다. 그래서 투명한 블록체인으로 신뢰를 구축하는 게 가능하지 않을까. 다만 아직 완벽하지는 않습니다. 이번에 이제 암호화폐 사태에서 아실 수 있다시피 아직은 개발해야 되는 게 많이 있어서요. 앞으로 조금 더 쳐다봤으면 좋겠고요. 그래서 쉽게 따라하는 보안 유형 뭐 이런 것들이 있으니까 한번 살펴보시면 좋을 것 같고요. 여러분들이 데이터와 정보에 대해서 조금 더 신경을 쓰시고 여러분들이 조심을 하셨으면 좋겠다라고 하는 공익 광고였고요. 원래 문제로 돌아가죠. 어떻게 빅퀘스천. 우리 사실 생각해보면 도시는요 5천년밖에 안 됐습니다. 근데 이게 과연 46억 년 동안 진화를 적응해온 지구에서 과연 살아날 수 있을까? 정말 저 끝에 조금이거든요. 46년대, 46억 년대 5천년이니까요. 그래서 빅데이터 분석을 했습니다. 도시가 어떻게 자라나는지 봤더니 도시는 신기하게도 살아있습니다. 점점 커지고 확장을 하고 이동을 하고 합니다. 자, 그런데 신기하게도 생명체와 다른 게 있는데요. 생명체는 크기가 커지면서 에너지 소모라든지 여러 가지 그 양들이 0.75승, 1승보다 조금 느리게 증가합니다. 그런데 도시는 신기하게도 크기의 1.15승으로 훨씬 더 빨리 증가합니다. 즉, 생명체는요, 자연과 조화를 이루면서 적절히 진행을 하고 잘 살아나고 있는데 도시는 무분별하게 가속화돼서 나가고 있다는 거죠. 이게 과연 좋은 거냐는 겁니다. 왜냐하면 이렇게 빨리 발전하면 결국은 파국이 된다는 시나리오가 있거든요. 왜냐하면 너무 빨리 증가하면 자료, 자원들, 리소스가 따라올 수가 없기 때문에 결국은 꼬라박을 수밖에 없다는 겁니다. 근데 실제로 보면 이렇게 돼서 파국을 말 수 있는 게 현재의 도시의 발전 속도라는 거죠. 그래서 그러면 왜 아직까지 도시가 안 망했느냐? 다행히도 긍정적인 미래를 볼 수 있는 분들은 이렇게 합니다. 혁신을 통해서 그것을 시계를 다시 리셋해서 다시 증가하고 다시 증가하고 한다는 거죠. 문제는 뭐냐면 그 대신 혁신이 점점 빨라져야 됩니다. 이게 빨리 증가하는 걸 따라잡기 위해선 빨리 혁신이 돼야 되는데 다행히도 혁신은 점점 빨리 다가왔습니다. 여기 보시는 것처럼 특별한 혁신이 있을 때마다 점점점 그 혁신의 시기는 빨라져서 우리가 아직까지는 버티고 있습니다. 그런데 문제는 뭐냐면 지금까지는 버텼는데 그게 되느냐는 거죠. 계속 빨라져야 되는데. 뭐 50년 만에 10년 만에 혁신은 한다고 칩시다. 그게 점점 빨라지면 한 달 만에 혁신이 나와야 되고 조금 있으면 일주일 만에 혁신이 나와야 되고 하루 만에 혁신이 나와야 되고 한 시간 만에 혁신이 나와야 된다면 그게 우리가 버틸 수가 있을까요? 이게 전 세계에 있는 모든 문제들이 처한 상황입니다. 전 세계 글로벌 문제들 보시면요. 크라임, 그다음 전쟁, 뭐 디지즈, 뭐 세계 평화 여러 문제 많습니다. 하지만 저런 문제들은 따로따로 떨어져 있는 게 아니라 전부 다 연결된 복잡제 문제들입니다. 그러면 이게 생각나는 거죠. 이걸 하나 해결한다고 저게 될까요? 우리가 글로벌 워밍을 얘기하는데 정말 그건 맞는 걸까요? 우리가 정말 잘하고 있는 걸까요? 서로 다툴 게 아니라 정말 전체적인 이슈를 봐야 되지 않을까요? 사실 보시면 근시안적인 사고로 나무를 보고 숲을 보지 않는 그런 잘못을 하고 있는 게 아닌지 걱정이 되고 있습니다. 그래서 앞으로 여러분들은
복잡계적인 사고로 전체의 큰 그림을 보시는 나무보다는 숲을 보는 복잡계 과학에 대한 관심을 가져줬으면 좋겠다라고 하는 거고요. 이게 결국 우리의 생존을 위한 과학일지도 모르기 때문입니다. 그래서 자, 양자 복잡계 우주를 다 연결하는 건 결국 보시면 물리였습니다. 조금 조심스럽긴 하지만 러더퍼드라는 분이 이런 말씀을 하셨습니다. 물리만 진짜 과학이고 나머지는 단지 우표 수집에 불과하다라고 얘기를 했습니다. 조금 밥맛 없죠? 근데 서 러더퍼드입니다. 유명하신 분이니까 그렇게 그 비난할 건 아닌 것 같고요. 자, 여기서 끝을 내려고 하는데요. 마지막 여기 카우스 콘서트에 오신 분들을 위해서 특별히 공개하는 이런 것들이 있습니다. 콘서트를 오신 여러분들에게 알려드리는 중요한 광고죠. 네. 자, 카우스 가을 강연은요. 화학에 대해서 할 겁니다. 우표 수집에 대해서 할 거기 때문에요. 관심 있으시면 오셔서 화학의 미스터리에 대한 정말 다양한 분들이 다양한 주제를 가지고 설명을 해줄 거니까요. 제가 우표 수집을 했지만 여기 오신 분들은 우표 수집보다 훨씬 더 멋있는 걸 하시는 분들이기 때문에 오셔서 들으시면 도움이 될 거라고 생각을 합니다. 9월 아마 9월 중에 그 사이트가 오픈이 될 테니까 카우스 웹페이지에 오시면 이런 걸 보실 수 있고요. 그 다음에 마지막으로 이 모든 일들은 제가 한 게 아니고 여기 있는 저희 대학원생들이 있습니다. 그래서 혹시라도 강의가 끝나고 박수를 쳐주실 거면 지금도 고생하고 지금은 토요일이니까 아니겠군요. 주중에 열심히 고생을 하는 저희 대학원생들한테 격려의 박수를 보내주시면 감사하겠습니다. 네, 감사합니다.